بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، މި ބަރަކާތްތެރި ވަގުތުކޮޅު އަޅުގަނޑު މި ޚާއްޞަކޮށްލަނީ ސޫރަތުލް ފާތިޙާޔާ ގުޅޭގޮތުން ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް ދައްކާލުމުގެ މަތިވެރި ނިޔަތުގަ. އާދެ، ސޫރަތުލް ފާތިޙާޔަކީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފައިވާ ސޫރަތްތަކުގެ ތެރެއިން ވަރަށް މަތިވެރި، ވަރަށް މާތް ސޫރަތެއް. އެ ސޫރަތަކުން އަޅުގަނޑުމެން ގިނަގުނަ ފައިދާތަކާ، ގިނަގުނަ ޢިބްރަތްތަކާ، ދަރުސްތަކެއް ލިބިގަންނަން ޖެހޭ ސޫރަތެއް. ސޫރަތުލް ފާތިޙާޔަށް ސޫރަތުލް ފާތިޙާ މިނަން ދެވިފައިވަނީ އެއީ އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާން ހުޅުވާލަދެވޭ ސޫރަތަށް މި ސޫރަތްވީމަ. އަދި ހަމައެއާއެކު ސޫރަތުލް ފާތިޙާޔަށް އުއްމުލް ޤުރުއާން މިނަމުން ނަން ދެވިފަވޭ. މިނަމުން ނަން ދެވިފައިވާ ސަބަބެއްކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ ކީރިތި ޤުރުއާނުގެ އައިސްވާ މައިގަނޑު ވާހަކަތަކުގެ ޖުމްލަ މާނަ ސޫރަތުލް ފާތިޙާގަ އައިސްފަވާތީކަމަށް. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތައުޙީދާ، ޙުކުމްތަކާ، ޤިޔާމަތްދުވަހުގެ ވާހަކަތަކާ، ޖަޒާގެ ވާހަކަތަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިވެގެންވާ ސީދާ މަގަކީ ކޮބައިކަން ސޫރަތުލް ފާތިޙާއިން ބަޔާންވެ އައިސްފަވާތީ، ސޫރަތުލް ފާތިޙާޔަށް އުއްމުލް ޤުރުއާން މިނަމުން ނަން ދެވިފަވޭ. އަދި ހަމައެއާއެކު ސޫރަތުލް ފާތިޙާޔަށް ލިބިފައިވާ އެންމެ މުހިއްމު ސިފަތަކުގެ ތެރެއިން އެއް ސިފަޔަކީ، އެ ސޫރަތަކީ އަޅުގަނޑުމެން ރެޔާ ދުވާލު އަދާ ކުރަމުން މިދާ މަތިވެރި އަޅުކަން ކަމުގައިވާ ނަމާދުގެ ރުކުނެއް ކަމުގަ ސޫރަތުލް ފާތިޙާ އައިސްފަވުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا صلاة لمن لم يقرأ بفاتحة الكتاب. ސޫރަތުލް ފާތިޙާ ނަމާދުގަ ނުކިޔަވާ މީހެއްގެ ނަމާދެއް ނުވޭ. އާދެ، އެހެންކަމުން ނަމާދުގެ ރުކުނެއްކަމުގަ ސޫރަތުލް ފާތިޙާ ހިމެނިގެން އެބަ. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް މި ސޫރަތުގެ މުހިއްމުކަން ހާމަވެގެންދޭ. އަދި ހަމައެއާއެކު މި ސޫރަތަކީ އެއީ ރުޤްޔާއެއްކަމުގަ، ބަލިބައްޔަށް ޝިފާއެއްކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ. އެގޮތުން ޞަޙާބީ ބޭކަލުންނާ ކުރިމަތިވި ޙާދިސާއަށްފަހު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، وما يدريك أنها رقية. އެއީ ރުޤްޔާއެއްކަމުގަ، އެއީ ޝިފާއެއްކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެބޭކަލުންނަށް ބަޔާންކޮށްދޭ. އާދެ، އެހެންކަމުން މި ސޫރަތުގަ ހިމެނިފައިވާ ވާހަކަތަކަކީ ސޫރަތުގެ ބާވަތުން ކިތަންމެ ކުރުކަމުގައި ވީނަމަވެސް، އެ ސޫރަތާމެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ހިންގާލާފި ކަމުގަ ވާނަމަ، ވަރަށް ގިނަގުނަ ފައިދާތަކާ ފިލާވަޅުތަކެއް ސޫރަތުން ލިބިގެންދާނެ ސޫރަތެއް. އަދި އެހެންކަމުން އަޅުގަނޑުމެން މި ސޫރަތާމެދު ވިސްނާ ފިކުރު ހިންގުމަކީ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ލާޒިމްވެގެންވާ ކަމެއް. ޚާއްޞަކޮށް އަޅުގަނޑުމެން ނަމާދުގަ ކޮންމެ ދުވަހަކު ރެޔާ ދުވާލު ތަކުރާރު ކުރަމުންދާ ސޫރަތަކަށް މި ސޫރަތް ވެފައިވާތީ. ހިސާބުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަޑުއަހާ ހެޔޮ ނަޞޭޙަތް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.